আসসালামু আলাইকুম। হকলরে শুভেচ্ছা জানাইয়া শুরু কররাম বাংলা বিরতির খবর। আইজ আপনারার লগে আছি আমি জুনেদ আহমদ চৌধুরী। পয়লা হুনিলউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। 5 আগস্টর বাদে লকডাউন আরও বাড়ানি অইতো পারে। মঙ্গলবার চূড়ান্ত সিদ্ধান্ত জানানি অইবো সরকারি বৈঠকো। দেশো করোনা বেমারে গেছে কাইল একদিনে মারা গেছইন আরও 246 জন। নয়া বেমারি পাওয়া গেছে থুড়া কম 16,000। সিলেটো অক্সফোর্ড অ্যাস্ট্রাজেনেকা টিকার 2 নম্বর ডোজ দেওয়া আরম্ভ অইবো আগস্টর 7 তারিখ। গেছে কাইল সিলেটো করোনায় জান কাটছে 14 জনর, আর নয়া বেমারি মিলছে 850-র উপরে। 150 পরিবাররে খানির জিনিস বাটিয়া দিছইন গোয়াইনঘাট প্রেস ক্লাবর সভাপতি এম এ মতিনে। আপনারা হুনাত আছলা শিরোনাম, এখন হুনবা পুরা খবর। দেশো করোনা ভাইরাসর বর্তমান অবস্থা বিবেচনা আর স্বাস্থ্য অধিদপ্তরর সুপারিশ মতে লকডাউন আরও বাড়ানি অর করি জানা গেছে। লকডাউন বাড়ানি অইলেও কিছু ব্যাপারে ঢিলা দেওয়া অইতো পারে। সরকার থাকি জানানি অইছে, মঙ্গলবার আন্তঃমন্ত্রণালয়র বৈঠকো ইতা বিষয় চূড়ান্ত অইবো। বর্তমান করোনা পরিস্থিতির ব্যাপারে আলাপ আলোচনার লাগি সরকারে আন্তঃমন্ত্রণালয় বৈঠক ডাকছইন। মঙ্গলবার বেইল 11টার সময় মুক্তিযুদ্ধ বিষয়ক মন্ত্রী আ খ ম মোজাম্মেল হকর সভাপতিত্বে অনলাইনে ই বৈঠক অইবো। বৈঠকো জয়েন করবা 12 জন মন্ত্রী, প্রতিমন্ত্রী, 16 জন সচিব, সশস্ত্র বাহিনী বিভাগর principal staff officer, পুলিশর আইজি, বিভিন্ন গোয়েন্দা সংস্থার বড় অফিসার, স্বাস্থ্য অধিদপ্তরর ডিজি, আইইডিসিআরর পরিচালক সহ কয়জন। বকরা ইদর লাগি মাঝে 8 দিন ফাঁকা দিয়া জুলাইর 23 তারিখ থাকি শক্ত লকডাউন দিছলা সরকারে। ই শক্ত লকডাউন শেষ অওয়ার কথা 1 আগস্ট মাঝরাইত, কিন্তু করোনা পরিস্থিতির কুনু উন্নতি না অওয়ায় ই লকডাউন আরও বাড়ানি অইবো করি বুঝা যার। দেশো করোনা বেমারে বেশি বেশি মানুষ মররা, লগে বেমারো পড়রা অলান। সবতা মিলাইয়া দেশো করোনার পরিস্থিতি খুবই খারাপ। গেছে কাইল একদিনে মারা গেছইন আরও 246 জন। এরা সহ দেশো করোনায় জান কাড়িয়া নিলো 21,000-র উপরে। গেছে কাইল নয়া বেমারিও পাওয়া গেছে খুব বেশি, থুড়া কম 16,000। সোমবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি ফাটাইয়া দেশো করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তি জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 53,462টা। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরও বেমারি মিলছে 15,989 জন। সরকারি হিসাবে অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 12,80,317 জন। ইবায়দি গেছে কাইল একলগে 15,500 লাখান মানুষ করোনা বেমার থাকি ভালা অইছইন। এরারে মিলাইয়া পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 11,08,848 জন। গেছে কাইল মারা যাওয়া 246 জনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 21,161 জনর। গেছে কাইল মারা যাওয়া 246 জনর মাঝে 137 জন বেটা আর 109 জন বেটি মানুষ। সিলেট সহ হারা দেশো অক্সফোর্ড অ্যাস্ট্রাজেনেকার করোনার টিকার 2 নম্বর ডোজ দেওয়া আরম্ভ অইবো আগস্টর 7 তারিখ। আইজ সোমবার থাকি ই টিকা দেওয়ার কাম আরম্ভ অইছে ঢাকার সব জেলা আর সিটি কর্পোরেশন এলাকাত। গেছে কাইল রবিবার ই খবর জানাইছইন করোনার টিকা ব্যবস্থাপনা কমিটির সদস্য সচিব ডাক্তার শামসুল হকে। তাইন কইছইন, জাপান থাকি কোভ্যাক্সর মাধ্যমে অক্সফোর্ড অ্যাস্ট্রাজেনেকার 10.25 লাখ ডোজ টিকা বাংলাদেশো আইছে। কাইল পরশু আরও 6.25 লাখ ডোজ আইবো। এরলাগি অখন আর অ্যাস্ট্রাজেনেকার টিকার কুনু অভাব নাই। অক্সফোর্ড অ্যাস্ট্রাজেনেকার 2 নম্বর ডোজর লাগি যারা অপেক্ষাত আছলা, তারারে টিকা দেওয়ার কাম আরম্ভ অইবো। তাইন আরও কইছইন, যারা 2 নম্বর ডোজর লাগি বাকি রইছলা, তারার মোবাইলো মেসেজ আইবো। আর মেসেজ পাওয়ার বাদেও যারা গিয়া টিকা পাইছইন না, তারারে মেসেজর বাট চাওয়া লাগতো নায়। গেছে ফেব্রুয়ারি মাস থাকি অক্সফোর্ড অ্যাস্ট্রাজেনেকার কোভিশিল্ড টিকা দিয়া দেশো গণটিকা মারার কাম আরম্ভ করছিল সরকারে। এর বাদে টিকার সাপ্লাই আটকি যাওয়ায় 15 লাখর উপরে মানষে 2 নম্বর ডোজ দিতা পারছইন না। অখন sylhetb24.com-এর সৌজন্যে জানানি অর আগস্ট মাসর 2 তারিখ সোমবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। হারা দেশর লাখান সিলেট বিভাগো ইদানিং করোনা বেমারি ধরা পড়রা বেশি করি আর মারাও যাইরা। গেছে কাইলো সিলেট বিভাগে একলগে বউত মানুষর জান কাড়িয়া নিছে করোনায়। গেছে কাইল মারা গেছইন 14 জন। আর নয়া বেমারি মিলছে 850-র উপরে। এর আগে গেছে পরশু নয়া বেমারি ধরা পড়ছিলা মাত্র চাইর জন কম, 1000। সব মিলিয়ে সিলেটে করোনা পরিস্থিতি বর্তমানে খুবই খারাপ। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, গেছে কাইল সিলেট বিভাগর নয়া করোনা পজিটিভ মানুষ পাওয়া গেছে আরও 853 জন। সোমবার বিয়ান পর্যন্ত এরা সহ সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 41,305 জন। গেছে কাইল ই বেমার থাকি ভালা অইছইন 468 জন। ভালা অওয়া এনতানরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি ভালা অইছইন 31,311 জন। গেছে কাইলর 14 জন সহ অখন পর্যন্ত সিলেট বিভাগো করোনায় জান কাড়িয়া নিছে 716 জনর। মারা যাওয়া ই 716 জনর মাঝে চাইর জেলার আলগা হিসাবে সিলেট জেলারও অইলা 571 জন। বাদ বাকি তিন জেলার মাঝে সুনামগঞ্জর 52, হবিগঞ্জর 32 আর মৌলভীবাজারর 61 জন। সোমবার বিয়ান পর্যন্ত সিলেট বিভাগর নানান হাসপাতাল ভর্তি আছলা 422 জন করোনা বেমারি। সিলেটর গোয়াইনঘাট প্রেস ক্লাবর সভাপতি এম এম মতিনে খানির জিনিস বাটিয়া দিছইন। করোনার কারণে বিপদো পড়া অসহায় মানষরে ইতা বাটিয়া দিছইন তাইন। সোমবার মাদানী উপজেলার নন্দীরগাঁও ইউনিয়নো তান নিজর বাড়িত 150 পরিবারে খানির জিনিস বাটিয়া দিছইন। খানির জিনিস বাটার সময় প্রধান অতিথি হিসেবে উপস্থিত আছলা গোয়াইনঘাট উপজেলা পরিষদর আগর চেয়ারম্যান আব্দুল হাকিম চৌধুরী। তাইন করোনার ই বিপদর সময় অসহায় মানষর কান্দাত খাড়ানির লাগি ধনী মানুষ অকলর প্রতি আহ্বানও জানাইছইন। ই সময় বিশেষ অতিথি হিসাবে উপস্থিত আছলা গোয়াইনঘাট উপজেলা পরিষদর ভারপ্রাপ্ত চেয়ারম্যান আফিয়া বেগম, ভাইস চেয়ারম্যান মাওলানা গুলাম আম্বিয়া কয়েস, উপজেলা আওয়ামী লীগর সাংগঠনিক সম্পাদক ইউনিয়নর চেয়ারম্যান এস কামরুল হাসান আমিরুল, সালুটিকর পুলিশ তদন্ত কেন্দ্রর in charge inspector Mohammad শফিকুল ইসলাম খান সহ এলাকার গণ্যমান্য মানুষ অকল। অতবিল দেখছিলা বাংলা সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।